ပြာသခင်သည်တနုန်ရှိပါစေ။ဂရိုင်းဝင်လည်းရှိပါစေ။ Tamarku yita do chanto zgari. Ubiakin rocha bona gono shivazi. Tamarku kanjito kange tigani chow tiku paja pima pibari. Let the pet the dugu piaukin si chin. Kuro di diazia do tapan joa window mui. Tunia night let the pet the need all lutiaushi. ဥပုန်နေနိုင်ကိုယ်တော်သည်ထိုသူကိုပျောက်ကင်းစေလိမ့်မည်လောဟုကိုရောကိုအပြစ်တင်ဆွဆွဲရန်သူတို့သည်ချောင်းမြောင်းနေကြ၏ကိုရောကလည်းလက်တစ်ဖက်သေးသောသူအားရှေ့သို့လာလောဟုမိတ်တော်မူ၏ထို့နောက်ကိုရောကဥပုန်နေနိုင်ကောင်းမှုကိုပြုအပ်သလောသို့မဟုတ်မကောင်းမှုကိုပြုအပ်သလောလူသက်ကိုကယ်စေအပ်သလော သူမဟုတ်ဖြစ်စီတပ်ဖြတ်အပ်သလောသူတို့အားမေးတော်မူ၏သို့သောသူတို့သည်တိတ်ဆိတ်စွာနေကြ၏ကိုယ်တော်သည်သူတို့ကိုအမျက်ဒေါသဖြင့်လှဲ့ကြည့်တော်မူ၏သူတို့၏စိတ်နှလုံးခိုင်းမာခြင်းကြောင့်ကိုယ်တော်သည်ဝမ်းနည်းတော်မူ၍လက်တစ်ဖက်သေးသောသူအားသင်၏လက်ကိုဆန့်လော့ဟုမိန့်တော်မူ၏ထိုသူသည်လည်းလက်ကိုဆန့်လိုက်သောအခါ သူ၏လက်သည်အကောင်းပဂရိဖြစ်သွားလေ၏ဖာရိဇေယုတို့သည်ထွက်သွားကြ၍ကိုရောကိုမြည်ခဲ့သောလှုပ်ကြံရမည်ကြောင်းဟေရုဤလူများနှင့်အချင်းချင်းတိုင်ပင်ကြ၏ဤသည်ကားယေရှုသခင်မွန်မြတ်သောဧဝံဂေလိတရားတော်ဖြစ်သည်ခရစ်တော်သခင်ကိုရောရှင်အားရှင်မွန်တော်ပနာရှိပါစေ။ကနေ့တပံပြာသခင်အားနေပြရနော တို့ရဲ့နှုတ်တော်ထွက်ကျမ်းစာအဖြစ်ကျွန်တော်တို့ကိုလမ်းညွှန်မှုတွေခွန်အားတွေအသိတွေပေးသည့်အတွက်ကြောင့်ဘုရားသခင်ကိုကျေးဇူးတင်ကြပါစို့။ဥစွာပထမအနေနဲ့ကနေ့သင်ဆေဘက်စတီယန်နဲ့သင်ဖေဗျန်ရဲ့ပွဲနေ့ဖေဗျန်ပေါ့ဖေဗျန်ပွဲနေ့ဖြစ်ပါသက်သေတော်ယဟန်တာများဖြစ်ပါတယ်။သင်ဆေဘက်စတီယန်ဟာဒီစစ်သားတယောက်ဖြစ်တယ် เนาะเซนเฟเบียนอ่ะเสียรอบ่เบลอแลสรอกเซนเซบาสเตียนฮาโรมาสิตาเตกูวินโรมาสิตาเตกูวินตั้วดอแล้วเบ้ตูฮาตูกูคริเอนเตี่ยวนี้เนี่ยเต็มไม่ติดตะเต็มไม่ติดตัวเอเอเซเซเนี่ยเบ้คริเอนเตตากูเนาะกูปิกูเวจินเบ้ผิดสิบาเบ้ผิดสิ เนาะปอปอตินตินตัวนี้ได้เต็มไม่ติดเลิกနေတာပဲသို့တော့ဒီနေ့ကြတော့ကအတူဒီပေါ်လေအတူထောင်နေလဲပါကောင်းပါမှာပေါ့စေဘစင်းကိုခရိယန်တယောက်လို့တိလိုက်တာနဲ့ခါမှာသူတို့သက်ဆိုင်ရကြီးကဲတွေကနေပြရနောက်တတ်စီပေါ့ခရိယန်ဆိုရင်သူတို့တတ်ထဲမှာမထား တို့ရဲ့ဖွဲ့စည်းတဲ့မှာခရိယံမရှိစေရဘူးဆိုတဲ့သဘောနဲ့သူ့ကိုဖမ်းချုပ်ပြရနောက်တိုင်မှာချီးပြရနောက်ဖျားနဲ့ပြစ်တယ်ဖျားနဲ့ကျင်းကျင်းခါခါပြစ်တယ်ပြစ်ပြတဲ့ခါကျတော့သေပြီဆိုပြရနောက်သူ့ကိုထားခဲ့တာနော်သေပြီဆိုထားခဲ့တာအဲ့ဒါလိုထားခဲ့တဲ့ခါကျတော့ကမသေးဘူးနော်မသေးဘူး အမသေးတဲ့ခါကျတော့ကမုတ်ဆိုးမတယောက်ကနေပြရနောက်သူ့ရဲ့ဆေဘက်စတန်ကိုဒံယာနဲ့ပေါ့လေမြားဒံယာနဲ့ပြည့်နေတဲ့ဆေဘက်စတန်ကိုအိမ်ကိုခေါ်သွားပြီးပြုစုကုသပြုစုကုသပြီးပြန်လဲကျမ်းမာလာတဲ့ခါကျတော့ကအခုနောက်တော့သူ့ကိုအမိတ်ချခဲ့တဲ့မြားနဲ့ပြည့်တတ်စီဆိုတဲ့ဟာဒီပုဂ္ဂိုလ်စီကိုသွားပြရနောက်ပြောတယ် တယောဟန်ဘပ်တိစာလို့ပေါ့လေနော်သူတည်းတတ်တတ်တိရှင်းရှင်းနဲ့ခင်ဗျားတို့ဘယင်ပဲဖြစ်မလားစေဦးစီးအကြီးပဲဖြစ်မလားတော့မသိဘူးသွားပြောအဲ့ဒါလိုခရိယန်တွေကိုနော်မတရားစွာဖြင့်အနိုင်ကျင့်နှိပ်စက်တတ်ဖြတ်ခြင်းတည်းဟာဒါမတရားဘူးမကောင်းဘူး
เออดูตัวเปียวเปียวเลยเยเยจีเออดูเปียวเลยเสียงเลยเว้ยอัตตาขันยามะสุราเลยเว้ยตีตัวตีตีจีเนี่ยเปียวเต็มเปียวไทยเปียวยามะสกาลีพิธีสุราตีตัวตัวเออดูตัวเปียวปีเดียกมาตู้กูพันชกปีเดียวเราเต็มบุญเนี่ยไม่ได้ไม่ใช่ยัยตาเสียงสุราไม่ทุเลย ถ้าอย่างตัวเต็มบุญเนี่ยใหญ่ตาเช่นขันยาบิดเดียร์ว่าละเนี่ยเนี่ยพี่ขันบิดเดียร์ผมบุเต็มบุญเนี่ยดูที่อาเจี๋ยพังขันบิดเต็มบุญเนี่ยมาเต็มเช่นใหญ่สีสุดเลยเนาะอัตตาขันยาเด็ดเต็มตีรอตั้งสิบสี่ยังจะเอาพิบะถ้าอย่างชนุดูดูดูมาเนาะพี่อาตุขันยาตุขันครุฑโดยน่าไหลมีอะไรฮะ โอ้สาวเรียกขันยาระกูได้ดีขันยาเราไหมเรากระเป๋ากงดีแต่เอาเลยไปขันยาออกมาไหมเนาะขันยาเนี่ยขาดจะนิบนิบบางส่วนเนี่ยนิบบางส่วนเนี่ยมีมีเรื่องยุ่งจริงจริงมีอะไรบุตีสวยอยู่ตัวเราเลยดีสุดแต่เสบสิ่งเราจะรู้ก็เอ๋ลูกพี่อะไรพี่ดารู้เต็มบุญเนี่ยใหญ่ตาเราดูด่านเอกดารารู้ ดูเสียมาเส้นบ่มาตาพิจารารู้ถ้าเรื่องมีตัวอย่างเรื่องเครื่องตัวมีมีหาเลยเว้ยนาเครื่องพบบาบูรู้มีเรื่องยุ่งจริงก็ยิ่งเปรียบเรื่องนั้นยุ่งจริงก็พิจารตัวเรื่องดูดีเลยมีหายสิ่งถ้าเลยเว้ยดินนี่หาเลยเว้ยแต่นี่เว้ยบ่แล้วนี่บ่มีอะไรสงสัยตัวนั้นนี่เดียหาเลยเว้ย นู่นนี่พี่ออกมาบอกกูน่ารู้อาจารย์นี่นู่นนี่สุราเก่าลูกอ่ะไปสั่งสุราตีจีใจสุราเนาะมีบาดากุศลมาไปสั่งเปล่าเปลี่ยนเลยตัวไว้ตัวนี้อาพิ้นดารายอาพิ้นเนาะมียารู้โลชินลามีบาดากุศลเปล่ายารู้เปลี่ยนเลยบ้านเนี่ยดารายเป็ดตัวนี้อาพิ้นตัวไว้ตัวนี้อาพิ้นตัวละกองดารายอาพิ้นตัวละกองยงจีจิงกุศลเสียเลย ไอ้ฮาริพิดแต่ชาติชาบอกเลยชาจ้องเลยมีอะไรสิบอะไรเนาะเดี๋ยวจะดมมันเปลี่ยวลูดอกตัวจันทร์รู้ดีเลยเนี่ยเนาะส่งใจเอาที่จีดอตุพิบามลาสุระมีมีเรื่องยงจีจิงกูเป็นเนียมาบาลูเวพิพิไงยงจีจิงเตลิติไงแกนสวดตัวบีพิอาสกันยังเว้นเอาอย่างที่ที่กู อาเสลบียงจีกูเกิดตัวเมื่อสุดเลยบลาวเบช่อช่อบลาวเบช่อช่อยงจีจิงกูมาทากิบยงจีจิงกูมันล้วนเปลี่ยนไปสุดเลยเสียดีฮะกันนี่ตั้งเสบสติยันเนี่ยตั้งเฟียบียันดูว่าตัวเนี่ยเต้นเนี่ยเลี้ยวอะไรมีรูปจะได้ติงหันจากกูอารมณ์ดอบาดุนีกูมโนมารีจัดที่สิบุตร เอ็ดรูปชิดเนาะถ้าเราอย่างนั้นเราจะก็ยาชิดเดียดิงันซาบอดีคือนี่นกบัตรกันนี่เป็นเราปีท่าเลยลิงตีเลี้ยงกูเจียอ๋อกรอดีเตียเซียดูจะพังเว้นจ้ารมุยเตียเซียเทกุตเก่งขึ้นด้วยตะขาบยันตัวเลยเอรินนี่มาเอรินนี่ยามาเตียเซียเทมาเลดเพ็ดตีนี่เดตุเตียชิด เบเบเบพิเศษยาเบเบพิเศษเลดเพ็ดตีนี่นะบอกลุลุไม่เอาดาเลอุบงนี่พิเศษนะดาเมื่อนี้อุบงนี่เนี่ยเป็นเจ้าหน้าที่นี่นะอุบงเนี่ยมาลุมาลุยาวุสุเลยแต่เพื่อส่งอยู่ดีชินเจอร์ฟาริซิอุติบอลดาพี่มาฟาริซิอุสุราตะเคียนซูเบียมาเรื่องเลยพี่อมเลยสัตย์ดาวช่องนี่เดือดสุดด้วยเอออุบงนี่นายกรอดีเอริดู เลชเลชเตเฟตีนี่เด็ดดูเปียกเก่งสิเล่นเปียกเก่งสิมาลาสุราวกรอกูปิดเตียนด้วยช่องนี่เลยช่องมีห้องนี่เลยเอเดลูดูเอเดลูดูเรื่อยๆเลยไม่ใช่บุรุษมาเปียกเนี่ยปิดเตียนบุตรด้วยพันชั่วบุตรด้วยปิดเก้าบุตรด้วยช่องนี่เด็ดดูเรื่อยๆเนาะช่องนี่เด็ดดู อันนี้ลูกชาวนี่เลยลูกเดียวดอกลูกก้อนออกมาเข้าบุปผลิตุ้มยาวดูข้าวเปียบุชาวนี่เลยสุดเลยก็ก้อนเนี่ยลูกออกมาเข้า
เออจนเราเอ๊ะเนี่ยมากองเนี่ยลูกนี่เนี่ยยอบยุ่งเนี่ยอะไรข้ามาแต่ดีเลยท้ามาง่าวช่องนี่เนี่ยลูกนี่ชีเดแต่ง่ามาเข้าด่าเราด่าเราไม่เข้ากูเล่าเต้นเล่าไทยด่าเลยเดี๋ยวเล่าไม่กูบาดาเดียวเดียวเดี๋ยวเล่าไม่ด่าวเลยช่องน่ะช่องมีดอกเบลูกเวสินมีดอกเบปปุ่มมาด่าบีบจิตเนี่ยมันเลยสุราเลยเป็นซีซันตัดด่าเป็นช่องนี่เนี่ยลูกดี ก็รักเลยเลือดเพื่อนดีดอตัวเชื่อตัวลาลอลูกไม่เลือดเพื่อนดีเลยตัวแกเชื่อกูลาแกเชื่อกูลาบีเดนเอามาได้ยาระปุ๊บตัวแกจะเชื่อมาได้ยาบีเดนเอาเอริกูน่าโนวาตัวช่องนี่เด็ดพี่ก้าวบุช่องนี่เด็ดฟาริเซียวเบกุเล็บบีดอเมย์ฮอบีเมย์กุนตุกุเมย์ละอุบลเนี่ยมากองหูกูดู กองหูกูเล่าผู้เต้นทั้งหลายดูมาหูมากองเนี่ยยารีกูอุโบนี่มาเล่าอย่างมาละเอ็ดรูเมียกูนี่ตะเคียนรูปยามีระอุโบนี่มาลุยเอ็ดเต้กูเกเซระกองทั้งหลายอุโบนี่มาลุยเอ็ดเต้กูตาพิชิตกองทั้งหลายตัววัยตอนนี้ตาไรนี่เอ็ดรูเมียเรียกข้าจ้าฟาริเซียูเรียบามาพิยามพิว มาดีตัวลูกตีตัวลูกเนี่ยยูจอมมูจอมเล่าเนี่ยเนาะตัวลูกพี่เลยเป็นพี่อาฟารีเป็นเพิ่มถ้าบารอตัวลูกพี่ไหมอุโบนิพังเนาะลุยเอ็ดเต้กูเกียร์ไหมเอ็ดลูกพี่เลยตัวลูกพี่ร้านเนี่ยตัวลูกใส่เทมาชีร้านเนี่ยสั่งจิ้มแบบพี่ตัวลูกตะเคียนซูก้าเปล่าเกมหาวตัวลูกอุโบนิมาเล่าเล่าเดี๋ยวสูบีเปิดเต็นชินาลีตัวลูกตะเคียนซูเล่าดาวมาเท่าขังเดียกข้าจ้าอับยอเนี่ย มาเท่าขังเดียกข้าจ้าอับยอเนี่ยมาอยู่ในสัพเพียงพิจารณาไม่มาปะอุโบนิมาลุเต้กุตัดกองมาเดียวพิจารณาปูโซมาปะพามาไม่พิจารณาไปกองมาเดียวสูบีน้อยยูดูโลจางดูโลเนี่ยเต้เต้เสกเสกเลนเนี่ยเอริเชมาบาปิดเลยสุรอาขังเงงหามากรอดีตุโรกุอเมียดอดาเพียงเล็กจีรอมุยโฮลีอังเกอร์สุราชีเล ฮอลีอังเกอร์สุราตั้งเส้นดอกอเมริกาเช่นบ่ตั้งเส้นสวามีเทเช่นบ่ตั้งเส้นสวามีเทเช่นสุราพาวพิจารณาเลยสุราก้าวหน้ากูเล่าบาลูพิจารณ์เลยก้าวหน้ากูเล่ายามีฟังตีเดตัวตัวเล็บปีกับปีเดนเอาเนาะมันเล่าผู้เนาะยินดีเป็นพิจารณ์ดอกตั้งกูจ้าลินใครมาดอกเส้นลมมีสิจานิลูพิจารณาเลยสิ ถ้าเดี๋ยวนี้อาเปลี่ยนตั้งเส้นเอาไว้เนาะพี่เอ๋อาจารย์เปลี่ยนผู้ตีเปลี่ยนผู้สั่งจิ้มบีเราเจอเลยสั่งจิ้มบีเราน่ะเล่าเนี่ยเล่าสตาร์เรสสุดท้ายก้าวหน้าก็ตีเอตานี่มาเล่าด่ะอาจารย์ยังข้ากะมาก้าวหน้าก็ตีเอตานี่เล่าเนี่ยด่ะจุอะไรมีเรื่องฮะตั้งเส้นเอาไว้เนาะพี่เอ๋อาจารย์ยังกูตัวพี่เด็กดูดีเปรอะมาเกิดเนี่ยจริงฮะ ย่านเห็นเราเดินนิทามิชิบเนาะถ้าอย่างจันทร์เราด้วยจะมาวะดูตัวเราเมียเมียเนาะตุ้ดสีเดียดิลูดาดิลูพิโอรามมะกอมสุราตีเดมะกอมมีเมลูพิโอเนี่ยราเวเล่าเนี่ยราเวสุราลีดิชิดกองอ่ะมาเนี่ยราอูถ้าอย่างตุ้ดเข่งคริตวาดีปกุรีกูเนาะโฮลีอังเกเนตันเชนดอเซโซมูเนลเลจิไลดาบอ เออเลจิไลปีเรนเอาเลตุยพิจารณาเมื่อเมื่อเซนี่เนี่ยหลังเล็กกูสั่งไล่บาลูพิจารณาเด็กเก่งตัวชั่วเช่นเมื่อตุเลฮะปกติกองกูพิจารณาแต่เก่งสู้ฟาริเซียวเดียวเต็ดตีพิจารณาเอริโดะตัวนั้นทำยังยามมาละเนาะอาจารย์เราพิจารณาฟาวาเรจันเราเทน่าฟาวาเรคุณเราเคลื่อนลบบาสุลุพิจารณามาละมาหกจะจุดดู จุดเสบีเป็นเราไม่ดูละจุดเสบีเป็นเราไม่ดูเลยสุราขังเงี้ยช่อมาฟาริเซียดูดีทั้งตัวจะอยู่กูรักกูมีเกิดดูเล่าจังยามีเจ้าเฮโร่อิลูมิอันนี่ชัดเจนใจไหมเนี่ยเสบีปูสูเรื่องเล่ากูเล่าจังเดี๋ยวเทมเล่าเยอะอพอสยาลาปอเฮโร่เฮโร่ยังน่าไล่ดีกันเลยที่เขียนสู้กูเล่าจังเช่นเนี่ย ฟาริเซียรู้อะไรที่เขียนสู้ก็เล่าจังเช่นเนี่ยบางอย่างดูก็ตัวผิวยาอ่อนใจไม่สวยด้วยจ้ะตัวนั้นอู้อะไรเจ้าดารามาอู้ตัวต่อ
Bojang do silare kajaro, timing swim rapo. Through changing to the Kenzu, to the left touching there, but it was hero get do below look to pure charm, let it Bojang do. Adaleve Gabawama, Chita, Chita de Yari. Emma Dama so near Gauchi de, say the Saint Harry Polly. Dodo, Adalu, say Gauch, so you de, she needed to go. No, Pia the King of Bello Lomelin, Soraro, the Pia Pine. A low Kayara Boguri, Terapuzi Amalu, Digaha, say gone along on it. Manea Kugu, celebrate and a loose on Bob Puddi Dali, Tatine Con Agu, Dan Sebastian Gedu, Piacin, and suit down bit and out. No soma, Mandia Dre, Gonda Dre, a thing who been Pia Pia, so the Satan and Poago Shintan, Nanjabu. Loya Jesus, who sell a suit down with Titan Chimarin.